ইসরে বা, টিভিটা লইয়া বড় যন্ত্রণার মাঝে আছি। খালি বেটিন্তর ছবি দেখা যায়, বেটাইন্তর কুনু ছবি দেখা যায় না। যাই ওগু লইয়া টাউনো, গিয়া ঠিক করি লইয়া আইমু কারে দেখাইয়া। টিভিগুর ভিতরে মনে হয় হেজা হামাই গেছে, অত বার লাগের, বেটি হারাইল না বেটা হারাইল। দুরো, প্লাস ইগু কই থইলাম? ইগু তুকাইতে তুকাইতে কাস্টমার আইবো, তার কাম আগে শেষ করিয়া দিলাই। ইয়ান তো বালা কামটা করতাম, পৌঁছাইবা। পাক্কা সময় থাকি উবাই রইলাম, দেখি গাড়ি কতখানে মাতায় না, এর মাঝে পেশাবে ধরছে, টিভি ইগু এর মাঝে যে বার, কিতা করতাম, দেখি ও দোকান খান আছে, ও দোকানো থইয়া পেশাব করিলিম, যাই। কও চাই রে বা, কয়টা দিন থাকি এলে কুফা লাগা লাগছে। একটা কাস্টমার আইয়া কাম করে না, একটা চাক্কা কাম করিয়া কিতা সংসার চলবো নি? এর বাদে দুই দিন বাদে বাদে হউর বাড়ি থাকি দাওয়াত আয়, কিতা লইয়া দিতাম? কেউ নাই নি বা কাস্টমার, ও দেখি আরে গুয়ার। ইগুরে বাক্কা চিনি চিনি লাগে, ইগু তো বন্ধু মনে হয়। ইগুরে তো কুনুদিন ইবা আইতে দেখছি না, আইজ দেখি বড় মন দিয়া ইবা আয়, বিষয়টা কিতা? ও বুঝছি, আমি ইঞ্জিনিয়ার অইছি, ওটার লাগি মনে হয় আমারে দেখাতার। হে আউক, আমি গুড়িয়া একটু বই যাই, একটু কায়দা করি বই। ইঞ্জিনিয়ার করি কথা আছে নানি, আমারে সুন্দর করি ডাক দিলে আমি জবাব। ও বা ভাইসাব, হে বন্ধু দেখি, যাক রে, বড় ভালা অইছে। ও বন্ধু নি বে, ইবা বড় মন দিয়া, উবা আমি ধরতাম। মাই গো মাই, ইগু তো বার কিতা লাগি বে, ইগুর ভিতরে কিতা? আচ্ছা রে বন্ধু, তুই ই দোকানো কিতা? বিষয়টা বুঝলাম না। ও না বে, ই দোকানো ইঞ্জিনিয়ার আমি। ই কিতা কস বে? তুই ইঞ্জিনিয়ার অই গেছত নি? ইগু লইয়া কই যাইতে বে? ও মাতিস না, টিভিগু লইয়া টাউনো একবার যাইয়ার, ইগুর মাঝে খালি বেটিন্তর ছবি দেখায়, বেটাইন্তর কুনু ছবি দেখায় না। কইলাম তে আর টাউনো লইয়া গিয়া আমি কার দেখাইয়া লইয়া আই। আর বাক্কা সময় থাকি রাস্তার সাইডে উবাই রইছি, গাড়ি পাইরাম না। এর মাঝে ধরছে পেশাবে। কইলাম তে আর ও দোকানো রাখিয়া পেশাব খান্তা করিলিম। ইনো আইয়া তোর দেখা পাইলিছি, আর পেশাব করতাম কুনখানো বে? আচ্ছা যা, অফিসে তে জাগা আছে, মুতিয়া যা, যা। বিষয়টা বুঝলাম না রে বা। বন্ধুয়ে জানে না নি আমি যে ইঞ্জিনিয়ার অইছি। আর টিভি ওগু লইয়া যার কাম করার টাউনো, অতটা টেকা খরচ করতো। ইতা তো কাম আমিও করতে পারি, কত মানষর কত কাম করিয়া দিলাম। আর তার টিভি ওগু বলে আমি কাম করতে পারতাম নায়। দেখি ওগু খুলা যায় নি, খুললে আমি কাম করিলিমু। গাইড হিসাবে দিছে রে ও টিভির মাঝে। ওই তো সুন্দরে গাইডটা মারছে রে ও। ও ভাই আও, টিভি অনো তো। খুলি যাইব। আইজকে বন্ধুয়ে বুঝবো, তার টিভি কাম করিয়া দিলাম আমি। কতটা টেকা আমার বন্ধুর বাঁচাইয়া দিমু। খুলে না, ওগুদি চাপ মারি খুললে মনে হয় খুলি যাইব। তার নাট বল্টু নাই মনে হয়। ইতা মনে হয় চাপ দি খুলিয়া কাম করে। দেখি চাপ দেই, আস্তে আস্তে দেই। ওই। ইয়াল্লা রে বাবা, আসলে কিতা অইলো? বিষয়টা বুঝলাম। ইয়া আল্লাহ, ইন্না লিল্লাহি ইন্না ইলাইহি। বন্ধু আর নি বে? না, না, ই কিতা করলাম আমি? টিভি দেখলাম একটা লইয়া আইলো, অখন দেখি দুইটা অই গেল। বিষয়টা বুঝলাম না রে বা। তো ইগু মুসিবতো পড়লাম নি? বাস আছে টিভিটা। কিতা বে, বন্ধু এবো পেশাব করের না কিতা? দেখি চাই। না, এবো তো আর না। বিষয়টা বুঝলাম না। অখন আমি তার জবাবটা কিতা দিতাম? হোসেন ভাই, বিয়ান তো বালা, বালাই করাত লাগিয়া নু বিপদো পড়ি গেলাম। দেখি চাই আর নি বন্ধু। যাই হোক, পেশাবটা করলাম, বড় আরাম পাইলাম। পেশাব পায়খানা আটকাইয়া রাখলে বড় সমস্যা। হে তো দেখি আর টিভি ওগু এক সাইডে রাখি। আইলে তারে যে কুনু একটা জবাব দিমু, আর কিতা করমু। ও, তা কাম মানষে করে নি। ও বন্ধু, ও বন্ধু, বন্ধু কই গেলে বে? ও তো বন্ধু আমি। ও, কইরাম বন্ধু, তোরে নু আইয়া আরো কষ্ট দিলাইলাম। এমন টাইমে ধরলো পেশাবে, আর আমার টিভিটা দূর বেটা, ই কিতা কস? কষ্ট আবার কিতা লাগি দিতে আমারে? আর আরোখান কথা বন্ধু, তুই যে টিভি লইয়া সিলেট যাইরে, অতটা টেকা খরচ করতে, আমি যে ইঞ্জিনিয়ার অইছি, তুই তো জানোস না। তোর টিভি আমি কাম করিলাম অনে। এখন মেইন কথা অইছে বন্ধু, তোর টিভি গু খুলের না। ওটার লাগি আমি ও চাক্কা কুলার ওগু দিয়া চাপ দিছি, চাপ দেওয়ার লগে টিভি দুই পার্ট অই গেছে, বুঝছত নি? ইগু আবার সুপার গ্লু দি লাগাই দিলে ঠিক অই যাইবো। ই কিতা কস, আমার টিভি কই বেটা? ও, টিভি নি? টিভি ও ভাই, দেখি যাই ইয়া। ওই দেখ তোর টিভি তো। ই কিতা বে? ইন্না ইল্লা, আমার টিভি গু কিতা করলে বেটা? ওই, ই কুন কাম করলে? তোরে আমি কইছি না আমার টিভি গু ইঞ্জিনিয়ারি করতে তুই? তোরে কেউ কইছে নি ইখান? গরম অইস না বেটা, সুপার গ্লু দি লাগাইলে ঠিক অই যাইবো তো। কিওর সুপার গ্লু দি লাগতো? আমি তোরে কইছি না আমার টিভি গু লাড়তে করি তুই? বন্ধু হিসাবে তোর দোকানো থইয়া গেছি, কইলাম পেশাবটা করি আই। আইতে না আইতে তুই আমার টিভির বারোটা বাজাই দিছত। এগুর ভিতরে কত মানুষ আছলা, এগুন অখন কুনবায় গেছে, তুকাইয়া বার করি দেখ। এখন কিতা করবে রে বা? ইস, আমার মাথাও কাম করের না, এখন কিতা কইতাম তারে? বুঝলাম না রে, অত লড়করা টিভি গুতা লইয়া কিতার লাগি আইলে রে বা? ওই বেটা, আমি তোর কিতা করাম, তোর কানে দি হামার না নি? ওই যে টিভিটা ভাঙ্গিলে সারা মানুষ যে বারইয়া গেলাগি। এখন তুই কইরে সুপার গ্লু দি লাগাই দিবে। ওই যে খানা, ও খানা বাজে সারা বেটিন আছলা। অখন ইগুন কুনবায় গেলা, অখন কই পাইতে তুকাই, আমার ওগুন আনিয়া দেওয়া লাগবো তুই। ও তো বেটা, আমি তোর ইখান ঠিক করিয়া দিলাম নে। ইগু আর তুই কিলা ঠিক করবে? আমার টিভি যেলা আছিল ওলা ঘুরাইয়া দে, সুন্দর মতো আনিয়া দে। আমি অখন যাইয়ার গি বাড়িত, বিকালকুর ভিতরে যেন আমি আমার টিভি আইয়া জাগাত পাইলাই, অখান মনো রাখিস। ওই বেটা, তুই অইলে টায়ারর ইঞ্জিনিয়ার, তুই টিভি ইগু তার দিলে অইবো নি? ওই বেটা, ছাগল দি হুনছত নি কুনুদিন হাল বাইতে? না, না। তে তো বেটা বুঝা যার তুই ছাগল দি হাল বাস, তুই টিভির মর্ম কিতা বুঝবে? আমি অতটা বুঝি না, তুই আমার টিভি ওগু রিটার্ন করি আনিয়া দে। বিকালকুর ভিতরে যেন পাইলাই, আর না খুব সমস্যা অইবো, হেষে বন্ধু উন্ধু মানতাম নায়। আইজকাল মানষর উপকার করতো নায়, ওগুর ভিতরে বেটিন নি। ওই বা, টিভির ভিতরে অত মানুষ থাকইন, ইতার কিতা ঠান্ডা উন্ডা লাগে না নি? দেখি চাই। ও খানার ভিতরে মনে অত মানুষ থাকইন। ওই, ওই। কিতা এখন বন্ধুর তো টিভি ওগু ভরিয়া দেওয়া লাগবো। আমি এক কাম করমু, টিভি ওগু থইয়া, আর আমি দোকান লাগাইয়া চাকরি বাদ দিলাইমু, আমারে আইয়া কই পাইতো। আর টিভি ওগু নিয়া বা হোসাইতে রাখি। বইয়াও আরাম মিলের না, টিভি ওগু আর থাকউক অনো, আমি দোকান উকান লাগাইয়া রে বাবা, আমি বাড়িত যাইগি।